ไป หัว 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 โอ้ เอ้ย น้ำก็แห้งไปเบิดเลยทุกคนเอ้ย เห็นแต่บ่อนหมูกินนี่ หมูหาดูดแตกไปเบิดเลยแถวห้องนี่ เอามาพ้อแหล่งน้ำเลยทุกคน แหล่งน้ำนี่ก็เหลือน้อยนิดนะ แหล่งน้ำนี่ก็ได้ มันลำบากเนาะ แม่น มายามแล้งนี่ โอ้ สบายดียามเช้าๆ เนาะ มื้อนี้นายพรานออกป่า หลังจากที่ว่าเฮายกยอเฮือนแล้วนะ มื้อนี้ออกไปกับพรานยาเนาะ ส่วนว่าทีมงานเฮานี่ก็ยังบ่ทันได้ไปเนาะ มื้อนี้เฮาเอารถขึ้นนะ นี่ ไปสองคน จักสิไหวหรือบ่ไหวแหละกับอันบ่าวยาเพิ่นนะ คือสิไหว เอารถขึ้นนี่ ลองเบิ่งเนาะมื้อนี้ แม่น ลองเบิ่ง โอ้ ขึ้นตามทางรถไถนี่แหละทุกคนเอ้ย มื้อนี้เปลี่ยนเส้นทาง ทางขึ้น ทางตัวนี้เคยขึ้นหรือบ่ บ่ บ่เคยได้ เออ ครั้งแรกเลยนี่ ครั้งแรกเนาะ แม่น สำหรับรถไถหั่นกะนายพรานก็เคยเอาขึ้นอยู่ แต่ว่ารถจักรเฮาก็ยังบ่ทันได้เคยเอาขึ้นในทางนี้ ไป บาดนี้ ไป จังได๋เดี๋ยวนี้ ปะไว้นี่ก่อนบ่รถนี่ แม่น ปะไว้นี่ก่อนได้ เอาของขึ้นไปไว้อยู่เทิงพุ้น เออ เอาไว้เป็นพักเป็นพัก แม่นแม่นแม่น เฮาเที่ยวลงมาเอาเนาะ แม่น อีกอย่างก็มันสบงสบาย มันเบาเด้ ไป ลุย ไป เฮาสิเอาขึ้นรอบเดียวนี่บ่ได้ทุกคน เพราะว่าเข้าของสัมภาระเฮานี่ก็หนักหลาย จักรถจักราง โอ้ย จักไก่จักกาอีก เออ พรานยาก็เอาไก่มาคือเก่าแหละมื้อนี้ แต่ว่าเปลี่ยนตัวใหม่เด้ ตัวเก่าเพิ่นบ่ได้เอามาเนาะ เพิ่นเอาตัวใหม่มาอีก สิเป็นจั่งใด ทีมงานเฮากะ ต่างคนต่างติดเวียกติดงาน โอ้ย ช่วงนี้เวียกงานหลาย เออ ฮีต 14 ฮีต 12 คอง 14 ช่วงนี้หลาย เออ ตกเข้ามาในเดือน 4 แล้วก็ได้ เออ มันมอๆ เดือน 4 แล้วเด้ บ่ว่าสิเป็นงานแต่งบ่ หรือว่างานบุญต่างๆ ก็หลายช่วงนี้เนาะ นายพรานต่างๆ ก็บ่ได้มานำ อ่ะ เอาเป็นว่า คือสิแล้วงานพรานเฮียงพุ้นแหละ จั่งสิมาครบทีมเนาะ ถอดส่งถอดเสื้อเลยได้ โอ้ ปานนั้นพุ้นบ่ แม่น นี่ว่ายังเช้าได้เนาะเอ้ย แม่น ถ้าว่าสวยนี่ ป๊าดโธ่ ช่วงนี้แดดฮ้อนหลาย ฮ้อนเอา นี่แหละทุกคน เฮาเที่ยวขนเครื่องขึ้นมาไว้เป็นพักเป็นพักแนวนี้แหละเนาะ บ่าวยาเพิ่นจนถอดส่ง ถอดส่งใส่มื้อนี้ นี่ บาดนี้ ลบมาเอาสหายของพรานยาได้บาดนี้ เออ เพิ่นก็มากับสหายเพิ่น นี่แหละสหายเพิ่นก็ได้ ให้ตลอดปลอดภัยได้มื้อนี้เด้อ แม่น อย่าส่ออย่าลัง มีบ่สาย ฮะ บ่จะขึ้นแล้วบ่เนี่ย เออ ไป ทั่ว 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 ขึ้นเด้อ เออ ลุก ลุกติดนะ ขึ้นได้บ่ ยับขึ้นไหมลูก ตัวยกแล้วห้าสิดัน ดี๋ยวเด้อ เดี๋ยวเด้อ โอ้ เฮ้ย มันสิช้าง ได้เปรียบแต่ว่ามันสูงอยู่แล้วเนาะ เด้อ งานเข้าแล้วทุกคนเอ้ย โอ้ย ว่าสิฮอดอันตอนบ่ายๆ นะ บ่ฮอดซ้ำนี่ ตอนนี้เกิดปัญหาแล้วทุกคน โซ่รถเฮานี่ขาดแล้วนี่ นี่ อ้าย ไปบ่วิดพักผู้ซ้ำบาดนี่ จังได๋ทิศทางเฮาบาดนี่ สิโทรมาบ้านแล้ว ให้เขาเจ้ามาส่ง เออ โทรเอาข้อต่อเนาะ แม่น เอาลองเบิ่งดูบาดนี่ ว่าบ่ทันได้จบ ว่าบ่ทันได้จบคำนี่ สหายพรานหญ้าเพิ่นนี่ ไปแล้วนี่ เรียบร้อย อ่ะ บาดนี้ก็สิได้ย่างงูหลบ จำเป็นแหละทุกคนเอ้ย จำเป็นแหละทุกคนเอ้ย หลบคืนบ้านบาดนี้เนาะ ไปเอาอันโซ่นะ เอาต่อโซ่ เพราะว่าโซ่รถจักรยานยนต์เฮาขาดนะ ทีแรกว่าสิโทรใส่อันแม่น้องมิ้วแหละเนาะ แต่ว่าแม่น้องมิ้วก็ไปหาแหย่ไข่มดแดง เลยบ่มีไผอยู่เฮือน จำเป็นได้อันงูลงไปเอาอันเองเนาะ ให้หลานสาวอันขี่รถขึ้นมาฮับนะ เอาก็ย่างขึ้นย่างลงนี่บ่ธรรมดาเลยทุกคนเอ้ย ดีแน่แต่มันบ่ใกล้กับอันเฮือนนายพรานนะ เออ ตอนนี้ก็ได้มาเลยเนาะ พรานหญ้า พรานหญ้า โอ้ย มาแล้ว มาแล้ว เด้อ บาดนี่ ถืกกันอยู่บ่เด้เนาะ ถืกอยู่ดอกเนาะ ถืก ถืก พอดีเลย แต่เก่าข้อยถือดีได้ตัวนี้ได้ ข้อยมักให้คนตำทาง บัดตัวเองก็หมด ย่างฮอดแล้วก็ย่างมาโลดบ่ บ่ได้เซาเมื่อยเลย บ่ อ๋อ ไปแก้วแล้วก็มาแล้วนี่ เอ้า บ่เทิงกันบ่ โย เอาออกมาใส่ก่อน เออ ไป บัดนี้ใส่แล้วแล้ว มีแต่พร้อมลุยบาดนี้ โอ้ย คันแม่นเดินทางนี่กะวิดหลังภูเลยเด้ ป่านนี้เนาะ ใช้เวลาเป็นชั่วโมงเด้ ย่างลงนี่ก็ได้ บ่ธรรมดา ปีนขึ้นปีนลงกับผักภู ไป ไป วิดแล้วทุกคนเอ้ย โอ้ย มีแฮงเด้บาดนี้ ยังแต่เข้าของสัมภาระเฮานะ ส่วนว่ารถเฮาเอาขึ้นมาวิดแล้วเนาะ ตอนนี้ก็อยากเข้าเที่ยงแล้วเด้ทุกคนเอ้ย เฮาก็พวมวิดหลังภูเนาะ ถ้าว่าโซ่รถเฮาบ่ขาดนี่วิดแต่เฮิงทุกคน เออ อ่ะ บัดนี้เฮาก็สิได้หลบไปเอาเครื่องเฮาเนาะ หลังจากนั้นเฮาก็สิเดินหน้าไปฮอดแหล่งน้ำแหล่งในพู้นแหละ จั่งสิแวะกินข้าวเพล ไป บาดนี้เกียมพร้อมเดินทางแล้วบาดนี้ วิดหลังภูเลย อ่ะ จักสิไปหากินข้าวกินน้ำอยู่ทางใดแล้วบาดนี้ อ่ะ เอามาฮอดเถียงแล้วทุกคนเอ้ย ฮอดทางลัดเข้าเถียงแล้ว ให้บ่าวสัญญาอันขี่รถอ้อมไปทางนั้นเนาะ หิวข้าวเลยเด้ทุกคนเอ้ย คิดว่าสิแวะกินข้าวในระหว่างทางนะ แต่ว่ามันก็บ่ไกลปานใดกับเถียง เฮาก็เลยล่วงมาเถียงเลย อ่ะ ฮอดแล้วบาดนี้ พักผ่อนกินข้าวก่อนทุกคน โอ้ย บ่ไหว หิวข้าว ปานนี้จังสิมาเห็นเถียง เออ หลายเดือนเติบเนาะ บ่ผ่านบ่ได้มา โอ้ น้ำในนี่ก็บ่ทันได้บกได้ทุกคน เออ ยังพอได้ใช้อยู่เนาะ เออ ก็อยากดำแหน่จักหน่อยแหละ ถ้าว่ากินนี่เฮาก็ต้องต้มนะ บ่หลายโพดบ่นี่ ก็แบ่งจี่แหละ แบ่งจี่นะ สี่อันก็พอแล้วเนาะ เออ ถือหนังควายมาแต่บ้านทุกคน พอได้ปั่นเถียงนะ เอามามื้อแรก จักพันอันนี้ฮะ 10 พัน เออ พอซื้ออยู่ได้สี่อัน แปดอัน แปดเส้น จักเส้นแล้วนี่ บ่จื่อแล้วเด้ แปด แปดเส้น มาบัดนี้ทุกคน กินข้าวเที่ยง นี่แหละ ปั่นหนังนี่ หนังเข็ม จักโมงเลยนี่ เก้าอะ โอ้ย อยากเข้าบ่ายแล้วเด้ ตอนนี้ได้ คันรถบ่ทอฮอดแต่รถ แม่น กินไปนี่แหละทุกคนเอ้ย แนวเฮาบ่ทันได้หาอยู่หากินนะ พังเบิ่งมื้อแลงพุ้นแหละ จังสิได้ไปหาเลาะเบิ่งหมากไม้หมากตอก หิวข้าว โอ้ หน้าเป็นสิวไปเบิดเลย สิพายเอาตัวนี้บ่ หรือสิพายตัวใด โอ้ย พายตัวนั้น ไป บาดนี้ หลังจากกินข้าวกินน้ำแล้ว เฮากะสิได้เดินทางต่อพุ้นแหละ ลงจ่ายเซนวนพุ้นแหละเนาะ คือว่าสิไปหาจุดหมากไม้ หาซอกเบิ่ง บ่ทันได้เห็นดอกทุกคนเอ้ย เพราะว่าอันชาวบ้านเพิ่นไป เพิ่นว่ามีหมากเดือยไก่ดงสุกนะ พวกนายพรานนี่ก็บ่ทันได้เห็นดอกเนาะ สิต่างไปหาเลาะเบิ่งแหน่ ถ้าว่าเห็นเฮาก็พอได้ขึ้นนั่งห้างนั่งลัดหั้นนะ ไป บัดนี้ทุกคน นี่ ไปกับสหายคู่ใจพรานยาเพิ่น สิเป็นจังไดแหละ บางขึ้นมานี่ก็โซ่ขาดเลย มาฮอดพื้นที่แล้วทุกคนเอ้ย รถเฮานี่ก็ลงมาบ่ได้เนาะ ตอนนี้เฮาก็ยังซอกหาแหล่งน้ำอยู่ เพราะว่าช่วงนี้ก็มันเป็นหน้าแล้งนะ หาแหล่งน้ำยาก เฉพาะอยู่เทิงหลังภู ก็ยังบ่ฮู้ดอกว่าสิมีน้ำเนาะ แต่ว่านายพรานเคยลงมานี่ก็ว่าเคยเห็นอยู่ มันเป็นอันห้วยน้อย แต่ว่าน้ำมันออกบ่อนะ สิลงไปเบิ่ง บ่เห็นนี่ก็จำเป็นสิได้ย้ายหม่องหั่นแหละทุกคน เออ น้ำก็แห้งไปเบิดเลยทุกคนเอ้ย เห็นแต่บ่อนหมูกินนี่ หมูหาดูดแตกไปเบิดเลยแถวห้องนี่ นี่ ยังบ่เห็นน้ำ มีแต่หมูแถวนี้แตกไปเบิดเลย เบิ่งติผู้ เนาะ แห้งไปเบิดเลยน้ำทุกคนเอ้ย บ่มีเนาะ เฮาก็สิได้หาบ่อนพักใหม่แล้วแหละแนวนี้ เฮามาพ้อแหล่งน้ำแล้วทุกคน แหล่งน้ำนี่ก็เหลือน้อยนิดนะ แหล่งน้ำนี่ก็ได้ เฮาก็สิลองสาเบิ่งนะ ถ้าว่ามันใส เฮาก็สิพักอยู่นี่แหละเนาะ ถ้าว่ามันใสนี่ก็ถือว่ากินได้หั้นแหละเนาะ ใช้ได้ มันลำบากเนาะ แม่น มายามแล้งนี่ โอ้ อยู่เทิงนี่บ่มีแล้วเนาะ เบิ่งคักแล้วบ่ เหลือแหล่งเดียวนี่ ถ้ามันออกบ่อก็ไคทุกคนเลย ถ้าว่าบ่ออกบ่อนี่ก็แห้ว แต่ว่าตักนี่ก็สิลำบากได้ ต้องคอยตักได้แม่นบ่ น้ำอยู่ในโหลดหิน เพื่อเอาชีวิตรอด ลำบากทุกคน บ่ส่งสิได้กินแหละทุกคน บางทีนี่ สาแต่เฮิงแหละ ยังบ่ทันได้ออกอยู่ เฮ้ย กินบ่ได้ดอกนี่ ขุ่นบ่ขุ่น ฮะ มานี่ จำเป็นนะบัดนี้ทุกคนเอ้ย อยู่ในนี่ก็อยู่บ่ได้นะ เฮาสิหาแหล่งพักใหม่ หาแหล่งที่บ่อนมีน้ำแหละทุกคน ค่ำก็ค่ำแล้วมื้อนี้ เฮ็ดจั่งใด ถ้าบ่มีน้ำนี่เฮาก็อยู่บ่ได้แหละ ไป ไป หาแหล่งใหม่ ย้ายไปที่ใหม่ทุกคนเอ้ย น้ำบ่มีเลย เฮามายามแล้งลำบากแท้นี่แหละ น้ำในเฮา ถ้าว่าบ่แม่นอันสายน้ำอันนี้นี่ก็บ่มีน้ำกินเลย เพราะว่าเขตหัวภูนี่มันสิแล้งไปเบิดนะ ใบตองนี่โขบเป็นโขบ พาบ่าวสัญญาเลาะหาแหล่งน้ำบาดนี่ ฮะ จักว่าสิค่ำบ่จักมื้อนี้ ว่าสิได้ไปซอกหาต้นดอกไม้ก็สิบ่ได้ไปบ่จัก ฮอดแล้วทุกคนเอ้ย เออ ฮอดแล้วบาดนี้ ส่ำสิกินน้ำบาดนี้ นี่ อาบก็ได้ โอ้ย ปานนี้จั่งสิพอเนาะ พี่ โอ้ ลุ่มว่ะพี่ ทั้งลุ่ม ส่ำสิกินน้ำ เอ้า เฮาก็สิพักอยู่นี่แหละมื้อนี้ เพราะว่ามันก็ค่ำแล้ว เพื่อสิหาแหล่งน้ำได้ทุกคนเลย ค่ำเลย บ่ฮู้ว่าสิเห็นต้นหมากไม้หรือบ่ได้ จักหน่อยนี่นายพรานสิออกไปเลาะเบิ่งหมากไม้นะ ส่วนว่าพรานยาเพิ่นนี่ก็สิไปต่อไก่เนาะ ยามมันค่ำ ต่างคนต่างแยกย้ายกัน ไปหาอยู่หากินนะมื้อนี้